వచ్చింది, తెచ్చింది పండుగ తెచ్చింది. వచ్చింది క్రిస్మస్ వచ్చింది, తెచ్చింది రక్షణ తెచ్చింది. గురువన పల్లె పల్లెలోన ఆనందమే ఎంతో సంతోషమే. గురువన పల్లె పల్లెలోన ఆనందమే ఎంతో సంతోషమే. మన చీకటి బ్రతుకులలోన ప్రభు యేసు జన్మించెను. మన చీకటి బ్రతుకులలోన ప్రభు యేసు జన్మించెను. రారండో వేడుక చేద్దాం, కలిసి రారండో పండుగ చేద్దాం. రారండో వేడుక చేద్దాం, కలిసి రారండో పండుగ చేద్దాం. వచ్చింది క్రిస్మస్ వచ్చింది, తెచ్చింది పండుగ తెచ్చింది. వచ్చింది క్రిస్మస్ వచ్చింది, తెచ్చింది రక్షణ తెచ్చింది. దయాప్రాప్తురాలా, నీకు శుభము. ప్రభువు నీకు తోడై ఉన్నాడు. మరియా, భయపడకుము, నీవు దేవుని వలన కృప పొందితివి. ఇదిగో, నీవు గర్భము ధరించి కుమారుని కని ఆయనకు యేసు అను పేరు పెట్టుదురు. ఆయన గొప్పవాడై సర్వోన్నతుని కుమారుడనబడును. నేను పురుషుని ఎరగని దాననే, ఇది ఎలాగూ జరుగును? పరిశుద్ధాత్మ నీ మీదికి వచ్చును, సర్వోన్నతుని శక్తి నిన్ను కమ్ముకొనును గనుక పుట్టబోవు శిశువు పరిశుద్ధుడై దేవుని కుమారుడనబడును. ప్రభు దాసురాలను, నీ మాట చెప్పున నాకు జరుగునుగాక. ఆమె భర్త అయిన యోసేపు నీతిమంతుడై ఉండి ఆమెను అవమానపరచనులక రహస్యముగా ఆమెను విడనాడనుద్దేశించి అతడు ఈ సంగతులను గురించి ఆలోచన చేయుచుండగా యోసేపు, దావీదు కుమారుడైన యోసేపు, నీ భార్య అయిన మరియను చేర్చుకొనుటకు భయపడకుము. ఆమె గర్భము ధరించినది, అది పరిశుద్ధాత్మ వలన కలిగినది. ఆమె ఒక కుమారుని కనును, తన ప్రజలను వారి పాపముల నుండి ఆయనే రక్షించును. కనుక ఆయనకు యేసు అని పేరు పెట్టుము. ప్రభువా, నన్ను క్షమించయ్యా. మరియ పరిశుద్ధాత్మ వలన గర్భం ధరించిందని తెలియక ఆమెను రహస్యంగా విడనాడాలనుకున్నాను. ఇప్పుడే వెళ్ళి ఆమెను చేర్చుకుంటానయ్యా. ఇందు మూలముగా 50 మంది ప్రజలకు తెలియజేయమనగా
ప్రజా సంఖ్య రాయవల్లని కైసర్ ఆగస్టు నిర్ణయించడం వల్ల ప్రజలంతా తమ తమ స్వగ్రామాలకు వెళ్లి ప్రజా సంఖ్య రాయించుకోవాల్సిందిగా తెలియజేయడమైనది. హో యేసేపు దావీదు వంశంలోను గోత్రములోను పుట్టినవాడు కనుక తనకు భార్యగా ప్రదానము చేయబడి గర్భవతి అయ్యుండిన మరియతో కూడా ఆ సంఖ్యలో వ్రాయబడుటకు గలిలయలోని నజరేతు నుండి యూదయలోని బెత్లెహేం అనబడిన దావీదు ఊరికి వెళ్ళెను. యోసేపు, చాలా కష్టంగా ఉంది. తొందరగా ఏదైనా ఒక చిన్న గది చూడు. అదే పనిలో ఉన్నాను మరియా. అదిగో ఆ కొండపై ఒక సత్రం ఉంది. మన ఊరు వాళ్ళు చాలా మంది అక్కడే బస చేస్తున్నారు. బాబోయ్, అంత కొండపైకా? నా వల్ల కాదు. కొంచెం ఓపిక పట్టు మరియా, పద. సరే. ఎవరి నెత్తి మీద ఎక్కడానికి ఇక్కడికి వచ్చారు? అయ్యా నా భార్య గర్భవతి. ఆమె ప్రసవించే రోజుల్లో ఉంది. కొంచెం చోటివ్వండి బాబు. ఏమయ్యా, నీకు చెప్పేది అర్థం కాదా? కాలు పెట్టడానికి కూడా ఇక్కడ స్థలం లేదు. అలా అనకండి అయ్యా. నా భార్య నిండు చూలాలు. ఆమె ముఖం చూసైనా కొంచెం చోటివ్వండి. కనీసం ఆమె మట్టుకు చోటివ్వండి. నేను ఈ బయట రోడ్డు మీద అయినా పడుకుంటాను బాబు. ఇదిగో, మర్యాదకి ఎక్కడ నుండి వెళ్తావా? సైనికులతో నేను గెంటేయమంటావా? వెళ్తామయ్యా, కోప్పడకండి బాబు. మరియా, నన్ను క్షమించు మరియా. అమ్మా, బాబోయ్, ఇంక నా వల్ల కాదు. నేను భరించలేను. యోసేపు, దయచేసి నన్ను ఎక్కడైనా కనీసం కూర్చోపెట్టయ్యా. కొంచెం ఓర్చుకో మరియా. ఆ దేవాది దేవుడు ఏదో దారి చూపెడతాడు. అయ్యా, నా భార్య నిండు చూలాలి. మీ ఇంట్లో కొంచెం చోటుంటే ఇస్తారా? వెళ్ళవయ్యా, వెళ్ళు. ముఖం తెలియని వాడు ఇంట్లో చోటు అడుగుతున్నావు. ఏమండి? అయ్యా, నా భార్య నిండు చూలాలు. మీ ఇంట్లో కొంచెం చోటుంటే ఇస్తారా? వెళ్ళవయ్యా, అటు వెళ్ళు. ఈ రాత్రి పూట ఎవడవయ్యా నువ్వు? నీ నస పో అటు. అయినా బుద్ధి లేకుండా ఈ పరిస్థితిలో ఎవడయ్యా నీ భార్యని తీసుకురమ్మన్నాడు? అమ్మా, అయ్యా బాబు, నా భార్య నిండు చూలాలు. ఆమె ప్రసవించే గడియలు దగ్గర పడ్డాయి. మీ ఇంట్లో కొంచెం స్థలం ఉంటే ఇస్తారా? బాబోయ్, అయ్యో పాపం, మిమ్మల్ని మీ పరిస్థితిని చూస్తుంటే చాలా జాలి వేసింది. చోటు ఇవ్వాలని ఉంది, కానీ మా ఇంటి నిండా చుట్టాలు నాకు. ఇంట్లో చోటు లేదు, కానీ వెనక తోటలో పశువులను కట్టేసిన స్థలం ఉంది. మీకు అభ్యంతరం లేకపోతే ఆ స్థలం వాడుకోవచ్చు. చాలయ్యా, మాకు ఆ చోటు చాలు. అయ్యా, చాలా వందనాలు. దేవా, ఎంత గొప్పవాడవయ్యా. ఓ దారి చూపించావు.
నీకు ఎల్లప్పుడూ కృతజ్ఞులము. రాజైన హేరోదు దినములను యూదా దేశపు బెత్లెహేములో యేసు పుట్టిన పిమ్మట ఇదిగో తూర్పు దేశ జ్ఞానులు యెరూషలేముకు వచ్చి, యూదుల రాజుగా పుట్టినవాడు ఎక్కడా? తూర్పు దిక్కున మేము ఆయన నక్షత్రమును చూచి ఆయనను పూజింపవచ్చు తిని. చిత్తం మహాప్రభు. క్రీస్తు ఎక్కడ పుట్టును? సరే, మీరు వెళ్ళి ఆ శిశువు విషయమై జాగ్రత్తగా తెలుసుకొనగానే నేను వచ్చి ఆయనను పూజించినట్లు నాకు వర్తమానము తండి. నేను ఓటమి ఎరుగని హేరోదు రాజును మరి ఒక రాజును పూజించడమా? అసంభవం. ఆ దేశంలో కొందరు గొర్రెల కాపరులు పొలంలో ఉండి రాత్రి వేళ తమ మందను కాచుకుంటుండగా, ఈరేసా ఈ చలి చంపేస్తుందిరా, ఈ చలికి గొర్రెలెట్ చేత ఏట్రా మళ్ళీ ఈరేసా.
చెప్పండి రా మల్లేసా, ఈ చలికి మనల్ని కాసుకోవడం పెద్ద బాధగా ఉంటే గొర్రెలు కూడా గాయాలేంట్రా? భయపడకుడి, ఇదిగో ప్రజలందరికీ కలుగబో మహా సంతోషకరమైన సువర్తమానము నేను మీకు తెలియజేయుచున్నాను. దావీదు పట్టణమందు నేడు రక్షకుడు మీ కొరకు పుట్టియున్నాడు. ఈయన ప్రభువైన క్రీస్తు. దానికిదే మీ కానవాలు. ఒక శిశువు పొత్తి గుడ్డలతో చుట్టబడి ఒక తొట్టిలో పండుకొని ఉండుట మీరు చూచెదరు. అవునరా మల్లన్న, బెత్లెహేంలో మన కోసం యేసయ్య పుట్టాడంట్రా. రండ్రా రండి, ఎలా రండ్రా? పదండ్రా పదండ్రా బాబు, పదండ్రా. ఈ లోకానికొచ్చాడని నంబురతో సితారతో ఉత్సాహగానము చేసెదము. నంబురతో సితారతో ఉత్సాహగానము చేసెదము. ప్రభు యేసుని స్తుతించెదము, రాజుని ప్రకటింతుము. ప్రభు యేసుని స్తుతించెదము, రాజుని పూజింతుము. యేసు పుట్టాడని ఈ లోకానికొచ్చాడని తంబురతో సితారతో ఉత్సాహగానము చేసెదము. తంబురతో సితారతో ఉత్సాహగానము చేసెదము. చూశారు కదా మిత్రులారా, చీకటి లోకంలో పాపమనే బంధకాలతో అపవాది చేతుల్లో బందీలుగా ఉన్న ప్రతి మానవుని రక్షించుటకు దేవాతి దేవుడు ఈ లోకానికి ఎన్నో గ్రహాలు, ఖండాలు, దేశాలు దాటుకుంటూ పాపంలో కూరుకుపోయిన నిన్ను రక్షించడానికి తన ఏకైక ప్రియ కుమారుడైన యేసయ్యను మానవునిగా ఈ భూమిపై నీ కొరకు పంపాడు. నిజ క్రిస్మస్ ఆనందం విందు వినోదాల్లో లేదు, కాని నీ హృదయంలో క్రీస్తు ఉండటమే నిజమైన క్రిస్మస్. ఈ నిజ క్రిస్మస్ ఆనందం నీవు కూడా పొందుకోవాలని ఈ మా చిన్ని ప్రయత్నం. చెప్పవే చెప్పవే కోయిలా, పూల మంచుగల్లి తీరాన చూసే నేడు ఎందుకో ఎందుకే కోయిలా. చెప్పవే చెప్పవే కోయిలా, నాడంతా విన్నదా
కాదన్న విన్నదా ఏమనిలోనంట విన్నదా కళ్ళలోన పండు పంట కళ్ళలోన కంకులంట ఎందుకు ఎందుకే కోయిలా చెప్పవే చెప్పవే కోయిలా మల్లె పూల మధ్య తల్లి మందిరాల ముసిరేడు ఎందుకో ఎందుకే కోయిలా చెప్పవే చెప్పవే కోయిలా చెప్పవే చెప్పవే కోయిలా ఏ ఊరు ఏ వాడ ఏ దిక్కు పుట్టినాడు కోయిలా చెప్పవే చెప్పవే కోయిలా రాజులకు రాజంత విన్నదా ఆ రాజు ఈ సంత విన్నదా రాజులకు రాజంత విన్నదా ఆ రాజు ఈ సంత విన్నదా ఇళ్ళలోన పండు గడ్డ గడ్డలోన కందులంట ఎందుకో ఎందుకే కోయిలా చెప్పవే చెప్పవే కోయిలా మల్లె పూల తల్లి మందిరాల సెనేడు ఎందుకో ఎందుకే కోయిలా చెప్పవే చెప్పవే కోయిలా